హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఎల్ క్రియేషన్స్. ఈరోజు మనం సీజనల్గా వచ్చే జలుబు దగ్గు లాంటివి రాకుండా ఉండడానికి, ఒకవేళ వస్తే వాటి నుంచి ఉపశమనం పొందడానికి మనం ఇంట్లో ఉండే వస్తువుల్ని యూజ్ చేసి ఒక మంచి చక్కటి ఐడియాని నేను మీతో ఈరోజు షేర్ చేసుకుంటానండి. అందుకు కావాల్సిన పదార్థాలు: బెల్లము, 1.5 ఇంచ్ వరకు అల్లము, 3 లవంగాలు, 6 మిరియాలు, ఒక 1/2 టీ స్పూన్ పసుపు, 1 గ్లాస్ పాలు. ఇవన్నింటినీ కలిపి మనం ఒక మంచి జ్యూస్ని ప్రిపేర్ చేసుకుందాం ఈరోజు. ముందుగా అల్లం అండి. అల్లం మనం చలికాలంలో జలుబు దగ్గు రాకుండా ఉండడానికి, శరీరానికి మంచి వెచ్చదనాన్ని ఇస్తుంది అల్లం. మనం రోజు ఒక 1 ఇంచ్ అల్లం తినడం వల్ల మన బాడీలో ఉన్న గ్యాస్ని బయటికి పంపించడానికి అల్లం చాలా బాగా పనిచేస్తుందండి. వంటింట్లో ఉన్న ఒక గొప్ప ఔషధం అనొచ్చు అల్లంని. పసుపు ఒక 1/2 టీ స్పూన్ తీసుకోవాలి. పసుపులో యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్ అండ్ యాంటీ ఫంగల్ ప్రాపర్టీస్ చాలా ఉంటాయి కాబట్టి చాలా మంచిదండి పసుపు. పసుపు ఇమ్యూనిటీ బూస్టర్ లాగా కూడా బాగా పనిచేస్తుంది. లవంగాలు, మిరియాలు. లవంగాలలో మనకు ఫైబర్ ఉంటుంది, మ్యాంగనీస్, వైటమిన్ సి, కే ఉంటాయి. వైటమిన్ సి, కే వల్ల మనకు రోగనిరోధక శక్తి బాగా పెరుగుతుంది. లవంగాలలో యాంటీ బ్యాక్టీరియల్ లక్షణాలు ఉంటాయి కాబట్టి అంటువ్యాధులకు కారణమయ్యే బ్యాక్టీరియా పెరుగుదలని అడ్డుకుంటుంది ఈ లవంగాలు. మిరియాలు కూడా మనకు జలుబు, దగ్గు, గొంతు గరగర, ముక్కు దిబ్బడ, అజీర్తి ఇలా చాలా వాటికి మిరియాలు చాలా బాగా పనిచేస్తాయండి. ఇవన్నీ ఈ పాలల్లో కలిపేసి 3-4 వరకు పొంగుల్ని రానివ్వాలి. ఒక 3 మినిట్స్ వరకు మంచిగా లో ఫ్లేమ్లో ఉంచుకొని బాయిల్ చేసుకోవాలి ఈ పాలని. ఒక 2-3 పొంగులు వచ్చిన తర్వాత బెల్లం యాడ్ చేసుకోవాలి. ఈ స్టేజ్లో బెల్లం యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసుకొని, ఆ తర్వాత ఒక 2 తులసాకులను యాడ్ చేసుకొని ఒక 2 నిమిషాల పాటు మూత పెట్టి ఉంచుకోవాలండి. ఇప్పుడు బయట ఉన్న ఈ పాండమిక్ సిచ్యువేషన్లో మనము మన ఇమ్యూనిటీ లెవెల్స్ని ఎంత బాగా పెంచుకుంటే అంత మంచిది కదండి. వారానికి ఒక 2 సార్లు మాత్రం ఈ పాలని ట్రై చేసి చూడండి. మీరు చాలా బాగా పనిచేస్తుంది. జలుబు, దగ్గు ఉంటే ఇన్స్టెంట్గా మీకు రిలాక్సేషన్ కూడా వస్తుంది. నా వీడియో మీకు నచ్చితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ తప్పకుండా చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.